leave yet. Where are we going? 啊，佢家有講做得去看日頭落山，做得去搞水，做得該監獄乜有做得看。啊，無恁呢，定定遠一圈環島。 On the motorcycle? 係啊，騎機車。 Yeah. You wanna go? 騎機車，來。 Let's go. 騎機車了。 You know, this is great. It is very convenient to ride a motorcycle. 係哦，騎機車當利便呢，麼个靚靚个風景，咻啊，去就到了。𠊎摎機車停到這。 好。I'll park the motorcycle right here. Yes. Okay. 以前真的很不一樣。 做壞事才是抓來的。其實毋係恁呢。 欸，這個是什麼？可以進去嗎？ 欸，有小公仔，你有看到人嗎？來看啊。 哦，以前的魚1公斤才1塊台幣。 那個漁民累歪了，他躺下。 那個。 我看啊。 看，綠島真的沒有很大欸。 係啊。 It is very convenient to ride a motorcycle. 係哦，騎機車當利便，看，麼个靚靚个風景，全就看得到。噔噔噔噔，牛頭山。 那牛頭在哪裡？ 牛頭？牛頭？看指示牌，看指示牌。哎呀，我們現在在牛頭山。 Right. 所以我們看不到牛頭的形狀。來了！ This is great. It is very convenient to ride a motorcycle. 係啊，騎機車當利便，麼个靚靚个風景，咻啊去就到了哦。